హలో అండి. వెల్కమ్ టు మీతో మేము. ఈరోజు నేను మీకు అవెన్‌లో గ్రిల్ చికెన్ ఎలా చేయాలో చూపిస్తానండి. చాలా సింపుల్‌గా చేసుకోవచ్చు. అలాగే ఆయిల్ కూడా జస్ట్ 1 స్పూన్ ఆర్ హాఫ్ స్పూన్ ఆయిల్‌తో మనం హ్యాపీగా గ్రిల్ చికెన్ చేసుకొని ఇంట్లోనే తినేసేయొచ్చండి. టేస్ట్ కూడా చాలా బావుంటుంది. సో, ప్రాసెస్‌లోకైతే వెళ్ళిపోదాము. ఫస్ట్ నేనైతే ఇక్కడ చికెన్ తీసుకున్నానండి. చికెనయితే నీట్‌గా వాష్ చేసుకొని, ఇలా ఘాట్లు పెట్టుకున్నాను. సో దట్ మనకి చికెన్ అనేది లోపలికి మ్యారినేట్ చేసుకున్నా, లేకపోతే ఫ్రై అవ్వడం కూడా చక్కగా అయిపోతుందని అలా ఘాట్లు పెట్టుకున్నాను. ఫస్ట్ స్పైసెస్ అయితే వేస్తున్నానండి. కారం, పసుపు, ఉప్పు, గరం మసాలా, ధనియా పౌడర్ అయితే ఇవన్నీ నేను ఒక బౌల్‌లో మిక్స్ చేసుకుంటున్నాను. ఈ స్పైసెస్ అనేది మీరు తీసుకునే చికెన్ క్వాంటిటీని బట్టి మీరు అడ్జస్ట్ చేసుకోవాలండి. అలాగే జింజర్ గార్లిక్ పేస్ట్ వేస్తున్నాను. ఇది ఫ్రెష్‌గా చేసుకున్నదైతే టేస్ట్ చాలా బావుంటుందండి. అలాగే 2 కప్స్ కర్డ్ వేస్తున్నాను. కర్డ్ కూడా ఫ్రెష్ కర్డ్ అయ్యుండాలి. అలాగే థిక్‌గా కూడా ఉండాలండి కర్డ్. సో, ఇక్కడ నేనైతే చికెన్ 65 మసాలా వేస్తున్నాను. మీ దగ్గర ఇంకేదైనా మసాలా ఉంటే కూడా వేసుకోవచ్చు. సో, అదైతే రూ. 10 ప్యాకెట్. ఆ ప్యాకెట్ మొత్తం నేను వేస్తున్నాను. ఇవన్నింటిని మనం చక్కగా మిక్స్ చేసుకోవాలండి. చూసారు కదా! ఇలా మిక్స్ చేసుకోవాలి. నిజంగా టేస్ట్ చాలా బావుందండి. ఇక్కడ నేనైతే ఫుడ్ కలర్ వేస్తున్నాను. ఇదైతే ఆప్షనల్ అండి. మీకు నచ్చితే వేసుకోవచ్చు, లేకపోతే స్కిప్ చేయొచ్చు. మీరు తినే కారాన్ని బట్టి కారం, ఉప్పు అవన్నీ అడ్జస్ట్ చేసుకోండి. నెక్స్ట్ ఇందులో లెమన్ వేస్తున్నాను. లెమన్ ఒక హాఫ్ చెక్క లెమన్ వేసుకుంటే సరిపోతుంది. సో, ఇదంతా చక్కగా నీట్‌గా కలుపుకోవాలి. మనం ముందుగానే నీట్‌గా వాష్ చేసుకొని పెట్టుకున్న చికెన్ పీసెస్‌కైతే ఇది చక్కగా పట్టించుకోవచ్చండి. సండే రోజు మీరు ఇంట్లోనే ఈజీగా ఇలా చేసేసుకొని ఎంజాయ్ చేయొచ్చండి. మనం బయటికెక్కడికి వెళ్ళకుండా ఇంట్లోనే ఈజీగా చేసేసుకోవచ్చు. సో, చికెన్ పీసెస్‌కి మసాలా అంతా పట్టించాలి. ఇలా ఒక ప్లేట్‌లోకి తీసేసుకుంటున్నాను. సో, దీన్నైతే మనము ఒక ఓవర్‌నైట్ మ్యారినేట్ చేసుకొని పెట్టుకుంటే బావుంటుంది. టైం లేకపోతే ఒక 4 అవర్స్ ఆర్ 1 అవర్ అయినా మ్యారినేట్ చేసుకొని పెట్టుకోవాలండి. ఫ్రిడ్జ్‌లో పెట్టుకోవాలి. అప్పుడే మనకి పీసెస్ అనేది చక్కగా ఉడికిపోతుంది. నేనైతే ఒక 4 అవర్స్ పెట్టానండి. మీకు టైం గనుక ఉన్నట్లయితే ఓవర్‌నైట్ పెట్టుకున్నా సరిపోతుంది. చూసారు కదా! పీసెస్ అన్నింటికి చక్కగా పట్టింది. ఇంక నేనైతే ఆ పీసెస్ అన్నింటిని అదే బౌల్‌లో వేసేస్తున్నాను. వేసేసి ఇంక దీని పైన ఒక మూత పెట్టేసుకొని ఫ్రిడ్జ్‌లో పెట్టేస్తానండి. ఫ్రిడ్జ్‌లో పెట్టుకోవాలి. డీప్ ఫ్రిడ్జ్‌లో పెట్టుకోవాలండి. సో, మనకి ఇలా ఒక 4 అవర్స్ అయినా పెట్టుకోవచ్చు. మీకు టైం ఉంటే గనుక 12 అవర్స్ పెట్టుకోండి. తర్వాత ఇంక నేనైతే అవెన్ అయితే ప్రీహీట్ చేస్తున్నాను. ఒక 4 అవర్స్ తర్వాత అవెన్‌ని ప్రీహీట్ చేసుకోవాలి. ప్రీహీట్ అయితే కంపల్సరీ అండి. అవెన్ ట్రే తీసుకున్నాను ఒకటి. ప్లేట్ తీసేసుకొని దానికైతే ఫస్ట్ నేను కొంచెం ఆయిల్ అనేది అప్లై చేస్తున్నాను. చాలా తక్కువ ఆయిల్ అండి. ఒక 2-3 డ్రాప్స్ వేసుకొని మనం నీట్‌గా బ్రష్‌తోని స్ప్రెడ్ చేసుకోవాలి. అలాగే ఇంకా పీసెస్‌ని పెట్టుకుంటున్నాను. 4 పీసెస్ అయితే కరెక్ట్‌గా సరిపోతుందండి. ఇలా పీసెస్ అన్నింటిని చక్కగా అడ్జస్ట్ చేసుకోవాలి. అడ్జస్ట్ చేసుకొని చూసారు కదా! జస్ట్ 1 స్మాల్ క్యాప్ ఆయిల్ అయితే వేశాను. 1 స్మాల్ కప్ ఆఫ్ ఆయిల్ వేశాను. ఇంకా అవెన్ అయితే ప్రీహీట్ అయిపోయింది కదా! నెక్స్ట్ ఇంకా హ హై ర్యాక్ తీసుకున్నానండి. హై ర్యాక్ తీసేసుకొని మనం చికెన్ పీసెస్ పెట్టుకున్న ప్లేట్‌నయితే పెట్టేశాను. మీరు హై ర్యాక్ తీసుకోవడం వల్ల వేడి అనేది ఎక్కువుండడం వల్ల మంచిగా అయితుంది. సో, మీరు హై ర్యాక్ తీసుకోవడానికి ప్రిఫర్ చేయండి. ఇక్కడ చూసారు కదా! నేను చార్‌కోల్ మోడ్ ఆన్ చేశాను. ఛానల్ 2 పెట్టాననమాట. టైం అనేది ఆటోమేటిక్‌గా అదే తీసుకుంటుందండి. 35 మినిట్స్ తీసుకుంది. చార్‌కోల్ మోడ్‌లో పెట్టేసి
ఛానల్ 2 పెట్టాను. సో, 35 మినిట్స్ తీసుకుందండి. 35 మినిట్స్ తీసుకున్నాక మధ్యలో 15 మినిట్స్‌కైతే నేను స్టాప్ చేశాను. స్టాప్ చేసిన తర్వాత ఇంకా పీసెస్‌నైతే నేను మనం ఇంకా రివర్స్‌లో పెట్టుకోవాలండి. చూద్దాం పీసెస్ ఎలా ఫ్రై అయిపోయాయి. చూసారు కదా! చక్కగా ఫ్రై అయిపోయింది. ఇంకా పీసెస్ అనేది ఇంకొక సైడ్ టర్న్ చేస్తున్నాను. చూసారు కదా! ఒక సైడ్ అయితే మనకు చక్కగా ఫ్రై అయిపోయింది. ఇంకొక సైడ్ మనం టర్న్ చేసుకోవాలి. టర్న్ చేసుకున్నాక ఇంకా 15 మినిట్స్ ఉంది కదా! ఆ 15 మినిట్స్‌కి మళ్ళీ ఆన్ చేశాను. మళ్ళీ స్టార్ట్ బటన్ నొక్కితే సరిపోతుంది. ప్రీ హీట్ అయితే కంపల్సరీ చేసుకోవాలండి. తర్వాత చార్కోల్ మోడ్‌లో పెట్టాను. ఛానల్ 2 పెట్టాను. సో, మనకైతే అది 35 మినిట్స్ ఆటోమేటిక్‌గా తీసేసుకుంది. నెక్స్ట్ ఇంకా చూసేద్దాము. 35 మినిట్స్ అయితే అయిపోయింది. చికెన్ అనేది ఎలా కుక్ అయిందో చూద్దాము. గ్రిల్ చికెన్ చూసారు కదా! చక్కగా కుక్ అయిపోయిందండి. మనం ఇంట్లోనే ఈజీగా చాలా తక్కువ ఆయిల్‌తో చేసేసుకోవచ్చు. మనం పాన్ పైన చేసుకోవాలన్నా, లేకపోతే డీప్ ఫ్రై చేసుకోవాలన్నా చాలా ఆయిల్ తీసుకుంటుంది. డైట్ చేసే వాళ్ళు కూడా ఈజీగా ఇలా లెస్ ఆయిల్‌తో మనం గ్రిల్ చికెన్ ఇంట్లోనే చేసేసుకోవచ్చు. థాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.